আমরার রে বা, আমরা সারা দুনিয়া ঘুরি, ইতা আগ করে কিছু আমরার লিংক আছে। 100% পয়সা। মাশাআল্লাহ, টেবুল ভরি গেছে রে বউ। 5 টেকা ডুবাইর নি? লন্ডনি এগু দেস না, লন্ডনি। তো? লন্ডনি এগু দিতে। আচ্ছা, হুনো, লন্ডনি নাই নি, লন্ডনি? বা আমেরিকান, ও খালি হেদিন একে দিলাইছে নকলি এগু যাও। আমি বলে বলছি হাছা, বাদে দেখি নকলি কাগজো লাখান। ইগু কিতা? শ্রীলঙ্কার 50। ইতা হুতা চলতো না, আন্দাজি। ও দুইটা পয়সা একদম বেকার, আমি চ্যালেঞ্জ দিব। কুনু কামর নাই। না, না, কুনু কামর নাই। আপনারার খেয়াল আমার বায় আছে নি পুরা? আমি বুঝি না, যেরায় মোবাইল ধরছইন, বেজার অইবা না। আল্লাহ তাআলার দেওয়া যে মেমোরি, মোবাইল আর সিম, ও আমার বায় চাইতরা নি? ইটা তো দুনিয়াত থাকি যাইবোগি। আল্লাহর দেওয়া যে মেমোরি আর যে মোবাইল আর সিম, ও অনু, ইটা সারা কবরো যাইবো, আল্লাহর গেছেও যাইবো। আমি বিনম্র অনুরোধ করিয়ার মোবাইল চাপাইলাউক্কা, ভালা অইবো। আমার ওয়াজও 1-2 মিনিট বাদে আইবো, আপনারা কইবা, "হুজুরে ভালাউ কইছইন।" মোবাইলটা চাপাইলাউক্কা, প্রয়োজনে মাদ্রাসার স্বার্থে হয়তো লাইভ এগু চলের, বেলেগ কথা। আমার ভাই অকল, আমরা লাগি আল্লাহ তাবারকা ওয়া তাআলা ইমানর মতো দৌলত দিছইন, ইমান লইয়া যাইতাম না নি ভাই? ই মোবাইল ইগে আমরার ইমানর কুনু হেফাজত করে না, ইগে ইমানরে নষ্ট করে। সুতরাং আমি অনুরোধ করমু, ইখান আয়েশা সিদ্দিকা বানাত মাদ্রাসা তো, আমার ভাই অকল, মোবাইলটা আপনারা চাপাউক্কা, কাইল কিয়ামতর দিন আল্লাহ তাআলা ইনশাআল্লাহ আপনারার লাগি বুঝাইয়া দিবা যে আমার আলী আহমদে মুসাফির অইয়া মোবাইলর কথা যে কইছে আর বাদে দেখাইছে যে আল্লাহর দেওয়া মেমোরি যে মোবাইল, আর অনু এখান সিম আছে, ই সিম আর ই মোবাইলর টাওয়ার অইলোগি গুম্বুজে খাজরা। কানো? গুম্বুজে খাজরা। اے گنبد خضرا، اے طائف کعبہ، اے ناظر روضہ، تسلیمی میری لے جانا دربار نبیات۔ পৃথিবীত যতটাউ আমরা করি আমল বন্দেগি, যা আল্লাহ তাআলার, আল্লাহর রসুলর যা কিছু আমরা করি, মদিনাত গুম্বুদে খাজরাত অনু সারার টাওয়ার অনু গিয়া জমা অয়। সুতরাং ইগুত জমা করি লাভ নাই। যে দেহ আর বডিটা আল্লাহর গেছে গিয়া পৌঁছিবো, মিনহা খালাকনাকুম কইয়া কবরো থই দিবা, ই সারা বডি, ই সিম, ই মেমোরি অনু আরামে মদফুন ও মসকুন থাকবো। ফরিস্তা অকলে আরবি ভাষায় মাতাইবা, আমরা বাঙালি ভাষার মানুষ, কিন্তু মরার লগে লগে ভাষাটা সারায় আরবি মাততামও পারমু, বুঝমু। মাতাইবা রে বা, ও আল্লাহর বন্দা, আরবি ভাষায়, তুমার আল্লাহ কে? ই সময় যদি কই বুলে, আমার মোবাইল, তে অইবো নি? যে হিসাবে আশিক বানাইছে মোবাইলে, সারা রাইত আল্লাহ তাআলায় অনু অইয়া ডাকইন, আমরারে মাফ করি দিতা। আর আমরা একগুরো সাড়া নাই, অউ প্লাস্টিকর মোবাইল অগু লইয়া, हम कैसे मुसलमान हैं? मुसलमान अल्लाह ताला के हर बात को मान। মুসলমান মানুষ, মান আর হুশ অইলোগি মানুষ। हम हिंदू बनेगा या मुसलमान बनेगा, इंसान की औलाद है, इंसान बनेगा। মুফত আনা খুজায়, আনা মাঙ্গায়, ईमान जैसे नेमत, इस्लाम जैसे दौलत, আর নবীজির উম্মত তিনোটা মুফত, কেউ খুজিয়া মাঙ্গিয়া নায়। আল্লায় যখন দিছইন রে বাবাই, ই ইমানর হেফাজত আমরাও করা লাগবো। নাগা কুকি আর এহুদি নাসারায় করতা নায়। আমরারে আল্লায় জন্মগত ই মুমিনর ঘরো দিছইন। আর মুমিন অইয়া থাকতাম, আর মুমিন অইয়া মরতাম। জনাজার নমাজো, প্রত্যেক জনাজার নমাজো ইমাম সাব অকলে লাস্টর দোয়া যেগু করইন, আল্লাহুম্মাগফির লি হাইয়িনা ওয়া মাইয়িতিনা, অগু পড়ইন। পড়িয়া লাস্টে দুইটা আলফাজ, আল্লাহুম্মা মান আহইয়াইতাহু মিন্না ফাআহইহি আলাল ইসলাম, ওয়া মান তাওয়াফফাইতাহু মিন্না ফাতাওয়াফফাহু আলাল ঈমান। কাম অইগেছেগি। আল্লায় এই দিন জানে সামনে লইয়া দোয়া কররা। ই সময় একবার আমরার আইবো না নি? প্রত্যেকরে সামনে রাখিয়া মানষে জনাজা করবা, দোয়া করবা। আল্লার গেছে দোয়া করতাম যে, "আল্লাহ, যতদিন রাখো, দৌলতে ইসলামও রঙে রঙ্গাইয়া রাখিও, আর যেদিন আল্লাহ দুনিয়া ছাড়িয়া অউ মইয়তরে সামনে রাখি দোয়া করা অর, এনে বিদায় দিয়ার, আমারও একদিন বিদার বেলা আইবো আল্লাহ, ইমানর সাথে, ওমান তাওয়াফফাইতাহু মিন্না ফাতাওয়াফফাহু আলাল ঈমান।" আল্লাহ, ইমানর হালতো আমরার লাগি দুনিয়া থাকি নিও। কউক্কা আল্লাহুম্মা আমিন। আমার এই মাদ্রাসার জলসার সভাপতি সাব, সদর সাব, ওলামায়ে কেরাম, সম্মানিত রাইজ, সুধী মণ্ডলী, নওজোয়ান ভাই অকল, পর্দানিশি মা বইন অকল, ইতা আমি কিছু জাগাত কিছু সময় একেবারে সম্বোধন একেবারে জরুরি মনো করি না, যেহেতু সময় কম। আর আমি মুসাফির মানুষ, ভুলে ক্রমে আমার, আমি ইলা অয় না। অফিরা লাগাইয়া পাঁচবার বাংলাদেশ আইছি, ইলা ভুল অয় না। অয় মানুষ থাকি, আইজকুর ভুল অলাখান আর অইছে না রে বা। আমার মুহতামিম গোয়াইনঘাটি হুজুরে আল্লার অলিয়ে জানইন, কাইল থাকি লটকি গেছি খালি, ভাই, বড় ভাই, বড় ভাই কইয়া। ওই আজিছি, ই যে আল্লার অলিয়ে বয়ান করি গেলা, দুইজন একবার এক স্টেজো আপনারা দেখলানি, পুরা গাড়াগাড়ি অইগেছে। তাইনও এশকে আল্লাহ, এশকে রসুল, আর আমিও এশকে আল্লাহ, এশকে রসুল, ঠিক না বেঠিক? ভাই অকল, আমরারে কেউ কুন্তা কইয়া লাভ নাই। আমরার এক রাস্তা, এক ব্যবস্থা। আমরার লড়াই মাত্র দুই মানষর লগে, দুই জমাতর লগে, আহলে বাতিল আর আহলে ভন্ড, ঠিক না বেঠিক? বাকি আমরার কুনু লড়াই নাই। এক কোরআন, এক আজান, এক হকলতা, এক মাদ্রাসা, সবতা। সাংগঠনিক মাত্রা বেলেগ কথা, ভিন্ন কথা। বাতিল অকল খুশ অইও না, তুমিতাইন চেষ্টা করো যে দেখি আলিম দি কিছু ধান্দা লাগাই যায়নি। জি না, অইতো না, নেবারেন না, অইতো না এখন। আমরার আলিম অকলর ইখতিলাফ অবশ্যই, ইটা বেলেগ কথা। কিন্তু মুখালিফত নাই, মতানৈক্য নাই, কুনু বিরোধিতা নাই। মতানৈক্য থাকতো পারে, ইখতিলাফ থাকতো পারে। এক বাড়িত পাঁচ ভাই যদি থাকইন, পাঁচ ভাই পাঁচ মুখা থাকইন। আলিম অকলর স্টেজো যেটা দেখরায়, বহস মুবাহাসা মুনাজারা, ইটা ভিন্ন কথা, সাংগঠনিক মাত। ভাই, আমরা বাঙালি ভাষার মানুষ, সিলেটি ভাষার মানুষ, ভারতর ভাষা তো কইন, ইনুও কইন, ইটাও কানাইঘাটর মানুষ, গোলাপগঞ্জর মানুষ, হেতিমগঞ্জর মানুষ, সারাও হনো। গেলে দেখবা কুনুদিন, যেরা যাইতরা দেখরা। পার্টিশন অইগেছে বেলেগ কথা, যেরা হনু গেছলা রইছে, যেরা হনু আছলা রইছে, নই তো কথাও। আমার ভাই অকল, অল্প জাগা, বালা জাগার কচু অইলে থুড়া জাল দিলে হিজি যায়। আর বালা মানষর আওলাদ অইলে থুড়া কথায় বুঝিলায়, অলা নায়নি? আর যদি অভিনয় করে তে হজাগ থাকলেও তারে বুঝাইবার কুনু লাইন নাই, ঘুমো থাকলে তো আর লাইন নাই। আমি অউ কথাটা কইমু, সারার গেছে বেয়াদবি মাফ করবা। আর আমি আমার দিলর দোয়া যদি লইতে চাইন, আমারে থুড়া মায়া করবা, বেয়াদবি মাফ করি দিবা। আমি পয়লা প্রসঙ্গে আপনারারে থুড়া আল আকিলু তাকফিহিল ইশারা, এক গুল্লিয়ে দুই শিকার করি দিছি। যেহেতু মানুষ থাকি ভুল অয় রে বা, আমার ডায়েরি লেখতে গিয়া, আর নায় আমি তিনটা ওয়াজ তো করিও না, অসম্ভব বেমারি মানুষ। আরো গত কালকে রাত্রে ফালং থাকি পড়িয়া দুখও পাইলিছি, এক তো বেমারি, বিরাট দুখ পাইছি। আমার দামদর অনু, ও যে রাজু আমার দামান, আমার ভাইসাব অনু বনো, ওই নু উঠতে সময় সিধা খালি মাইগো আল্লাগো করছি, এক আতো লাঠি, এক আতো তারা দুইজনে ধরছে। প্রসঙ্গে এক কথা কইলাম, দোয়া লইবার লাগি, অইন্য কথা লাগি নায়। পেয়ারা হাজিরিন, আমরা এমন এক জগতো আছি, এমন এক জগতো আছি, এক সময় আছলাম না, এক সময় আছলাম, এখনো আছি, এক সময় আইবো, ওয়াউদ্দা নাফসাকা মিন আহলিল কুবুর, হাদিস পড়িয়া থইছি। সংক্ষেপে বাজারো বেটায় দেখিও, 1-1.5 ঘন্টা লেকচার দে, আর যাইবার আগে 5 মিনিটর ভিতরে 5 টেকা, 5 টেকা, 5 টেকা কইয়া সারা মলম বেচিয়া যায়। বেচে না নি? লেকচার দেয় 2 ঘন্টা। আমি আপনারার সামনে কিছু সময় আলোচনা করমু। ভারতর জমিন থাকি এমন এক অ্যান্টিবায়োটিক ট্যাবলেট লইয়া আইছি, এইটা যদি সব কোরআন হাদিসর মাতাহাতো দিমু, যদি ইটারে আকড়াইয়া ধরিলাইন আর আমলো আনিলাইন, ইনশাআল্লাহ আইজকুর ওয়াজ আমার অন্তত এও এক অ্যান্টিবায়োটিকও কাফি। এই অ্যান্টিবায়োটিক আমলো আনি দিলে ইহদিনাস সিরাতাল মুস্তাকিমও উঠাইয়া দিলাইবো। আর ইহদিনাস সিরাতাল মুস্তাকিমর লাস্ট কাউন্টার অইলো কি, বস বন্দা কো আল্লাহ তক পৌঁছা দেগা। এই রাস্তাত উঠাইয়া দিলাইবো আমি যে অ্যান্টিবায়োটিক ভারতর দিমু, আর এই রাস্তার লাস্ট সীমান্ত বর্ডার অইলো কি, বস সহি, ফালইয়ামাল আমালান সালিহা। এই আমলে সালেহ বন্দা বনি যাইবো আমলে সালেহ করনেওয়ালা। আর আমলে সালেহ, ফামান কানা ইয়ারজু লিকা রাব্বিহ, আলিম অকলে বুঝরা, ইখান তফসিরর মহফিল নায়, সময়ও নায়। ফামান কানা ইয়ারজু লিকা রাব্বিহ ফালইয়ামাল আমালান সালিহা। তুমিতাইন যারা অদৃশ্যবান, আমরা দৃশ্যবান না অদৃশ্যবান? অদৃশ্যবান নায় নি? দেখিয়া নায়, কিওর দৃশ্যবান? আমরা আনা দেখি, আগে নু আয়াত পড়িলাম, আল্লাযীনা ইউমিনুনা বিল গায়ব। আমরা মুমিন, অউ কারণে আল্লায় সার্টিফাই দিতরা, আল্লায় কইতরা, কুনু বেটায় মানো আর না মানো, আর আমরারে যেছাতাও করো, আমরার আল্লাহ যে খালিক ও মালিক রব্বুল আলামিন, প্রতিপালক তাবারাকা ওয়া তাআলা কইতরা, তুমিতাইন মুমিন এর জন্য অদৃশ্যবান আনা দেখে ঈমান এনেছো, সেজন্য তোমাদের নাম তখল্লুস আর টাইটেল আমি মুমিন দিয়েছি। সুবহানাল্লাহ। অউ আল্লাহরে আনা দেখি ঈমান আনছি, আল্লায় কইতরা, তুমাতানর মধ্যে যেরায় চাও আমার লগে মুলাকাত খান করতায়, কিয়ামতর দিন আমার দিদার লাভ করতায়, তুমিতাইন মাত্র এক আমল, কয় আমল? কয় আমল? এক আমল। এই আমলে বাকি সারা সুজা করিয়া ইহদিনাস সিরাতাল মুস্তাকিমর রাস্তাত জীবনে মরণে কবরে হাশরে রাখবো। আর খালি মউত অইবো, ফিরিস্তা অকলে তিন সওয়াল করবা কবরো। যদি কও বুলে আমি হজরত মোবাইল আশিকুদ্দিন আছলাম, কাম অইতো না। কিন্তু আমার ডর করের হুজুর, বারবার কইয়ার বেজার অইও না। ই যে হিসাবে রাইত মোবাইল লইয়া ব্যস্ত, ফিরিস্তা অকলে মাতাইয়া, ইয়া আব্দাল্লাহ, এ আল্লাহর বান্দা, কুল মান রাব্বুকা, তুমার আল্লাহ কে আরবিতে কইবা। কইবা, আমরা তো ওই গাঙ্গর ওপার ও বাগান, আমরা তো আসাম ভাষা জানি না, সারাদিন মাছ মারছি, এটা কথা। মরার লগে লগে হিন্দু মুসলমান জগতর যা মানুষ আছইন, সারার ভাষা আরবি অইবো এবং আরবি বুঝবাও। আর আমরা তো মুসলমান, পাওয়ারফুল ইমান, নবীজির উম্মত। অউ সময় আমরা আরবিতে জবাব দিমু, আল্লায় তৌফিক দিবা ইমান লইয়া গেলে। 2 নম্বর সওয়াল করবা, তুমার দিন মজহব, কুন মজহবর মানুষ? আরবিতে জবাব দিমু ইমান লইয়া গেলে। 3 নম্বর মাতাইবা নবীজির হাত পটুর গিয়া রওজায় আতর থাকি। আমার মৌজু ইগু নায়। অউ তিনো সওয়ালর জবাব শেষ নানি? ফিরিস্তা অকলে কইবা, "শাব্বাশ।" ওই যে আমি ওয়াজো কই, "শাব্বাশ বেটা আব্বাস।" ফিরিস্তা অকলে আরবিতে, "মারহাবা, মারহাবা, সাদাক্তা ইয়া আব্দাল্লাহ, নাম কা নাওমাতিল আরুস।" একটা শব্দ কইবা, "ঘুমাই যাও, তুমারে আর কেউ ডিস্টার্ব দিতো নায়।" দৌলতে ইমান যদি আল্লায় নসিব করইন, ইমানদারর লাগি জন্নত ওলা কাছাত, ওলা কাছাত, ওলা করিব, ওলা নিকটে, ওলা নিকটে, খালি মউত খান বাকি। কউক্কা সুবহানাল্লাহ। আর বেইমানর লাগি কুনুখানো জাগা নাই, কুনুখানো আরাম নাই, কুনুখানো শান্তি নাই। মুমিন কুলে যদি আল্লাহ জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেইমান। বড় করি কও আমিন। আমরা ইচ্ছা করি মুমিন অইছি নি? খুজিয়া মুমিন অইছি নি? আল্লায় যে যখন মায়া করিয়া ইমান দিছইন, ই আল্লাহ, আল্লাহ তো বেইনসাফ নায়, দুনিয়ার লিডার অকলর নায় তো। আল্লাহ তো আল্লাহ, আল্লাহ তো আল্লাহ, আল্লাহ তো রহিম, আল্লাহ করিম, আল্লাহ লতিফ, আল্লাহ সামিঅ। হায় রে করিম নামে সার, হায় রে রহিম নামে সার, সেই নামেতেই উদ্ধারিবা যত গুনাহগার রে করিম নামে সার। আল্লাহ কি হাদিস মে আতা হ্যায়, পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, নবীজির নাম লওয়ার লগে লগে সাথে সাথে দুরূদ পড়া লাগবো ভাই। দুরূদ পড়লে সওয়াব তো অয়, আর নবীজিয়ে সুপারিশ করবা। কউক্কা সুবহানাল্লাহ। আল্লাহর নবীজিয়ে ফরমাইতরা, যে কুনু মানষে আত উঠাইয়া নিজর ভাষাত দোয়া করউক আর আরবি ভাষাত করউক, পয়লা যদি, মা বইন অকলে নিশ্চয় হুনরা, ইখান বেটিন্তর মাদ্রাসা, পয়লা যদি খালি কইলায় তিনবারতা, ইয়া আরহামার রাহিমিন, মনো রইবো নি যে কথাটা কইয়ার? খুব লক্ষ্য দিবা, বড় গুরুত্ব কথা কইয়ার, বুখারী শরীফর রেওয়ায়ত। ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। ইয়া আরহামার রাহিমিন তিনবার যদি কয়, বাদ বাকি যতটা কইবো জায়েজ তরিকাত, সারা আল্লায় কবুল করিলিবা, ঘুরাইয়া দিতা নায়। কউক্কা সুবহানাল্লাহ। হায় রে করিম নামে সার, হায় রে রহিম নামে সার। এই নামে তিনবার ডাক দেওয়ার বাদে আসমান আর জমিন যদি কুনু মানষে গুনা করি ভরায়, আচ্ছা, ই জাগার নাম কিতা? উত্তর কালাগুনা, উত্তর উত্তর কালাগুনা, ইলা কুনু মানুষ আছইন নি? গুনা করতে করতে আসমান জমিন, আপনে ইনো উবাই রইলা কেনে? সারা ওয়াজরে নষ্ট করিলিছে। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি। ইলা কুনু মানুষ আছে নি যে গুনা করতে করতে আসমানও ভরাই লইছে, জমিনও ভরাইতো পারবো নি? না, পারতো নায়, পারতো নায়, সম্ভব। ইটা খেইন নি, আসমান জমিন কত বড় ইটা। আল্লায় কইতা, মনো করো আসমান জমিন ভরাইয়া সীমা লঙ্ঘন করি লইছত। এর বাদেও আল্লায় কইতা, এই নামে তিনবার ডাকার লগে লগে আল্লায় ডাকর সাড়া দিলাইন, আল্লার ঢেউ উঠি যায়, আল্লার রহমতের ঢেউ মারে, আর ই বন্দারে মাফ করি দিলাইন। অউ ওয়াজখান যদি মনো রাখিলাইন, অউ যে শব্দটা কইলাম, এই যে রেওয়ায়তটা আপনারার সামনে ধরলাম আমি, যদি মনো রাখইন, দোয়া করইন, বস কাফি, এনাফ অইগেছে গি ভাইও। 2 নম্বর মাত অইলো গি, আল্লার বায় চাউক্কা, আপনারা বেশৃঙ্খলা করবা না, আমার সময় কম। নম্বর 2, কার উদ্দায় খাওরে বাবড়া ঠাকুর চিনো না, কইন না নি? আমরারে লইয়া কত সমালোচনা, আমরারে লইয়া কত মাত, আর কত আমরার বুলে জাগা নাই। আমরার কুনাকুনি ভাষায় কইন না নি, "ওবা, তুমি বেটাগিরি কররায়, মানুষ অইলায় কিলা, চাকরি পাইলায় কিলা, মৌলানা অইলায় কিলা, ইতাও আমার দাদাজির তুফাইলে," কইন না? তুমারে খরচ উরচ দিয়া মানুষ বানাইছইন। আমি সংক্ষেপে, খুব সংক্ষেপে, আধা সেকেন্ড, আধা মিনিটে কইয়ার, না আমার দরবার খান নাই, খুনাখুনি বুঝি লইবা। বাকি যত বেটায় ছোটা পর্দার ই বিশেষ করি বাকি রকলে যেতা কইতা চাইরা, বুঝাইতা চাইরা, তুমি তাইন এক ফুটা পানি খাইলায় না, মানে আলিম অকল বড় হনো। আমি হাদিস পড়ছি, لو كانت الدنيا تعدل عند الله جناح بعوضة ما سقى كافرا منها شربة ماء। আটাইয়া মাত অইলো গি, سقى كافرا منها شربة ماء। ভারতর জমিনো মাছি চিনইন নি, মাছি যে উড়ইন মাছি, মাছির ডাকনা এখান, বাংলাদেশ কয়খান? দেখি মানুষ হজাগ নি, আমার ভাই, আপনার খেয়াল আছে নি? অউ ভারতো দুখান যেনু যাইবা মাছির ডাকনা ইতা, থুড়া আপনারারে জেহেন নিশি করলাম, আমার ভাই, খেয়াল আছে নি? হকল জাগাত মাছির ডাকনা কয়খান? দুখান। দেখউক্কা আল্লার নবীজিয়ে ইনু কিতা ব্যবহার করছইন? জানাহা, জানাহা ওয়াহিদ, তসনিয়া ব্যবহার করছইন, নাকারা ব্যবহার করছইন। আল্লার নবীজিয়ে ওয়াহিদ ব্যবহার করছইন, তসনিয়া নায়। যদি তসনিয়া অইতো, জমা অইতো, তে জানাহাইনি কইলা অনে। জানাহা, জানাহা ওয়াহিদ ব্যবহার করছইন, এক বচন। আমার ভাই অকল, বুজুর্গ অকল কইতা, এক মাছির এক ডাকনা যদি অউ প্লেটো ভিজায় পানি থাকে, তে কমেও তো 50 গ্রাম বা 100 গ্রাম পানি উঠবো। কত ফুটা উঠবো? এক ফুটাও নায়। মা সাকা, এক ফুটাও নায়। কইতরা মুমিন মুসলমান মুহাম্মদী ময়না অকল যেরা ইমানর দৌলত লইয়া আইজকুর ওয়াজর মজলিসো আইয়া নবীজির সুন্নত গড়গঠনে বইছো, তুমাতানর খাতিরে রুয়ে জমিনো যত ফালইয়ামাল আমালান সালিহার অন্তর্ভুক্ত যেরা, ওয়ালাকাদ কাতাবনা ফিজ জাবুরি মিন বা'দিজ যিকরি আন্নাল আরদা ইয়ারিসুহা, ইয়ারিসুহা, ইয়ারিসুহা ইবাদিয়াস সালিহুন। এই জমিনর সারা শক্তি পাওয়ার, আর জমিনর আমরার ভাষায় কইলে মালিক, চালা খেলারে চাবিয়ে মাতাইন। ই জমিনর মালিক কে জানো নি? আল্লাহ তো সারা জগত কইরা, তুমরা মুহাম্মদী ময়না অকল ছাড়া আর কুনু বেটা নাই। তুমরার কিসমতে, তুমরার টেঙ্গর উদ্দায় বাদবাকি সারায় খাওয়াইতরা। কও সুবহানাল্লাহ। খুশ অইতা করি আমরা খাসা ভাষায় কইলিলাম। কার উদ্দায় খাও রে বাপরা, ঠাকুর চিনো না। ও আল্লার নবীজিয়ে ফরমাইতরা, মুহাম্মদী মুমিন অকলর খাতিরে আল্লায় বাদবাকি অকলরে খাওয়াইতরা। আর না অইলে এক ফুটা পানিও খাওয়াইলা না অনে, উপাস মারিলাইলা অনে। হুনিয়া বেজার অইছইন না খুশ অইছইন? আল্লাহ তাআলায় অত মায়া ইমানদার অকলরে, এত পজিশন, এত দাম, এত সম্মান। আল্লাহ, মরতে দম তক জীবনে মরণে কবরে হাশরে তুমার কুলো রাখিও, শয়তানর হাওয়ালাত দিও না, গুনার কারণে শয়তানর কুলো দিও না। জীবনে মরণে কবরে হাশরে তুমার কুলখানো তুমার নিকটে, আয় আল্লাহ, তুমার বানাইয়া রাখিও, কউক্কা আল্লাহুম্মা আমিন। অনু এক দোয়া করিলে আপনারা আমিন কইতে বখিলি করবা না। গুনার কারণে আল্লাহ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। আল্লাহুম্মা বড় করি কউক্কা আমিন। আর মৌত এক সংকট আর সরখাত নিদান, বিবি বাইচ্চা সামনে থইয়া কাড়িয়া নিবা জান। কুন্তায় কামাইতো নায় রে ভাই। সুতরাং মোবাইলটা রাইত, ইটা মারি বাক্কা এক দুই আত হগলাত হরাইয়া, আর আল্লাজির নামে হুতিও। যদি আল্লার নাম লইয়া হুতো, মোবাইল চাইয়া চাইয়া হুতো না, তে শহীদি যদি মৌত অই যায়, শহীদি মৌত অই। আর মোবাইল চাইতে চাইতে যদি মোবাইল একবায় খাইত, আপনে একবায় খাইত, আর আল্লায় না করো কিলা মরইন না নি, যদি ঘুমো মারা যায়, তে তো আপনে কি হালতে মৌত অইবো আল্লাহ তাআলায় জানবা। সুতরাং ভাই, ইমানর হালতো হর অবস্থাত থাকবার তৌফিক আতা ফরমাও। কইবা, "হুজুর, এন্টিবায়োটিক নু কইলা, অউ এন্টিবায়োটিক অগু তো দিছো আপনারা নেইনগি, মোবাইল আর জুগাইতো নায়, এই এন্টিবায়োটিকে আপনারে টানি টুনি আনি আল্লাহুম্মা বিইসমিকা ওয়া আমুতু ওয়া আহইয়া কইয়া হুতিবা, আল্লার জীবনে মরণে আল্লার জিম্মাত থাকবা।" কউক্কা আল্লাহুম্মা আমিন। কইতাম নি? কইতাম নি? এখানে সারাও হারলাম আধা ঘন্টা লাখান করিয়া, অউ সারা বক্কা নিতা কিনি। বিশ্বাস করউক্কা, কুটি কুটি টেকা দি এই কোরআন হাদিসর ভিতরর যে এন্টিবায়োটিক দিমু ভারত থাকি আনছি, আপনারা টেকা দি পাইতা নায়। দেখি চাইন হকল পয়লা এই নবীজির মাদ্রাসা লাগি থুড়া পানিও গরম পানি খাইলাইমু, জেরাই দিমু। আর হকলতা একলগে অই যাইবো, নেকির নেকি ডুমডুমা খানি। 10,000 গু টেকা কে দিবায় আল্লারে খুশ করবার লাগি। 10,000 গু টেকা। অউ শেষ, অউ সারা শেষ। দেখছো? না, না, আমি তুলে আমি নু হজরত মৌলানা নগদউদ্দিন সাব জিন্দাবাদ। দিবনি? দুই, চার এগু নগদু। কোন জাগার প্রবাসী? আমেরিকা প্রবাসী, তাইন এখন ইটা লাইভো, মানে, মাতিয়া কইরা নি না? ফোন অইছে। 10,000 টেকা তাইন দিলাইবা। খুশ না বেজার? তানে কইও, হুজুরে কইছইন আরো 10,000 দিতা, আর দিলে দেওয়া চান কথা। কইও, হুজুরে 10 শুনি খুশ অইছইন, মুসাফির দোয়া করবা, আরো 10 দানি দেইন। জনাব নুরুল ইসলাম মাধ্যম ওদাইমারা 30,000 টেকা। জনাব নুরুল ইসলাম সাব 30,000 টেকা। আচ্ছা, তান মাধ্যমে অইলো 40,000। আচ্ছা, তে 50ও যাও গিয়া, নগদ আমি কইছলাম, নগদ, নগদ। অর্থাৎ কাইল সকালে দিলে অইবো, এখন তো আর লগে কেউ আনছে না। ভাই, ইনু মানুষ কতজন অইবা? 500 অইবা। আচ্ছা, আমি একটা আবদার রাখিয়ার বা মুসাফির মানুষ দোয়া করুন। মাত্র 10 জন মানষে 10টা 1000 টেকি দেখবা বা ওলা দেখাউক্কা, বাদে দিবা, আমারে দেখাউক্কা, দেখলে আমার জোশ আইবো। হকিকত কইয়ার, জজবা আইবো। মাদ্রাসাত, না, আনা নামে দিলাউক্কা। নাম তকবির দিতা পারতাম না, ওখান 10 জনে। ওই, আমার দামান থাকিয়া আরম্ভ অই গেছে। আমার আপন বাগনি দামান রে বা, হরাইল না। দেখবা চাইন, হকল ভাই রাত দাল্লু আলা, ভাই, 8 জন অই গেছে। জলদি, জলদি, দেখতাম চাইন। আয় আল্লাহ তাআলা, আনা নামে দেও। আল্লায় নাম জানইন, আনা নামে দেও, আনা নামে দেও, জলদি দেও। মানুষ থুড়া উঠো না রে বা, উঠিয়া আনো না, মানষে দিরা তো। ও আল্লাহ, তুমার গুনাগার আলী আহমদ গুনাগার অইতো পারে, কওয়ার লগে লগে ইনুর মানুষ তো বড় মারাত্মক মানুষ রে। হে, আমি ভাবছি দিতা নায়। 10 জন মানষে দেখবা, এক, দুই, তিন, চাইর, আর কে? পাঁচটা আইছে ভাই, আরো পাঁচটা তো লাগে। পাঁচটা লাগে। চাইও বুলে ওবা হারাই দিমু, ওবা হারাইলে তো শেষ কথা। ও পাঁচটা আইছে আমার গেছে। না, ভাই, আরো পাঁচজন মানষে দেও রে ভাই, ইতা করিও না। জি। আমার হিরো হুন্ডা নজওয়ান অকল কানো? এরে যুবক অকলে কইবা, হুজুর, হুজুরর লাগি জান দিলাইমু। ওইটা জান দিলাইনি। 1000 টেকা করি দিলা না। ও, না, না, ওবার থাকি এক দুইটাও। ওবার থাকি এক দুইটা দেও। শাবাশ বেটা আব্বাস, নারে তকবীর! নারে তকবীর! আশিকে রাসূলুল্লাহ! মহব্বতে মহিলা মাদ্রাসা! মাশাআল্লাহ, আমার জোশ উঠি গেছে রে। মাশাআল্লাহ, দেও। ছয় জন। ও ভাই, তা কি একটা দেও রে ভাই, একটা দেও। একটা দেও। একটা দেও। ইবা নাইনি। ও ভাই, তা কি, ইবা তা কি দেওরা নাইনি। আপনে 1000 টেকা দেও। 1000 দেও। দেও, তোমার সব পড়ি গেছে, দেও। 1000। আচ্ছা, ইউটিউবারর যারা তুমি যেন 500, 500 দেও, বাবা। তো আমি দোয়া করমু, মানষে ভিউ করবা, এরে, মানষে শেয়ার করবা, ইউটিউবাররে দেও। জলদি দিলো। ও মরি, মরি সাহেব 10,000 টেকা, আব্দুল কাদির মরি। এই, উঠুক আপনে, উঠুক, উঠুক, উঠুক। মরি সাহেব। মরি সাহেব, আপনে 5000। আমার মরি সাহেবে 5000 দিছইন, নারে তকবীর। আয় আল্লাহ তাআলা, আপনারা নিরিবিলি পেশ হুলস্থুল করবা না। আর নায় আমার ওয়াজর সৌন্দর্যতা যাইবোগি। আনা মাতিয়া দেখবা, বেটায় আত্তি লইয়া যায়, রাইত কেউ বুঝবায় না, আমরার ফান্দান লাড়িতে সময় গড়ে লড়ে। কয়টা আইছে? ছয়টা আইছে, সাতটা আইছে। তিনজন মানষে 3000 করি টেকা দিলাও বা। তিনজন মানষে। তিনজন মানষে দেখবা, 3000 করি টেকা। আমার নজওয়ান অকল কানো যেতায় 700-800 টেকা দি রিচার্জ করইন, এমবি করইন। না ভাই, নজওয়ান তিনজনে 3000 করি টেকা দিলাও। ফয়সল চা দিতা না নি? ফয়সল চা কে? নারে তকবীর! হায় আল্লাহ, আমার হিরো হুন্ডা ফয়সল ভাই, 1000 টেকা! দিলাও ভাই, আল্লাহর গেছে এন্ট্রি অই গেছে। আমি এন্ট্রি অই গেছে, দিলাও রে। হ্যাঁ, দিলাও। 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 আচ্ছা, না, আমি কই হুনো, তান লগে পয়সা আছে। এখন বার করলে মানষে দেখি লইবা। হুনো আমি কই, আমরা রে বা, আমরা সারা দুনিয়া ঘুরি, ইতা আগ করে কিছু আমরার লিংক আছে। 100% পয়সা আছে, কিন্তু বার করলে না আছে, বার করলে যদি মূল্যায় 2000 কইলায়। নেবারের না, ইংলিশে না করি আর আলিফের, আলিফ, লাম আলিফ বাবা, আমি 1000 দিলাও নগদ ভাই। কলে কলে বাবা হরিয়া দিলাও। দিলাও। হ্যাঁ? তে সকালে দিবা, তাইন সকালে দিবা। ইগু কে দিছইন? বাবলু। বাবলু আহমদ। কে দেই, বাবলু ভাই কে? ও, ও কালা, ও কালা লম্বা টুপির কান্দাত। আল্লাহ, তুমি কবুল ও মঞ্জুর করো। ও অইলো কি আটটা, আর দুইজনতা লাগে। আর তার নাম কিতা কইছে? ফয়সল আহমদ। ফয়সল ভাইর ইগু লাগাইয়া নয়টা অই যায়। তে তাইন বয় আইছে না। ইগু সকালে আইবো, ইগু বাকি উদ্দিন সাব জিন্দাবাদ। আচ্ছা, এখন আরো দুইটা তা লাগে না, জলদি জলদি ওয়াজ করতাম, জলদি ভাই। ও আমার নজওয়ান অকল যেরা উবানো, আমারে মায়া নাই নি, আমি সারা জগতো কই আমারে আপনার যুবক অকলে বালা পাইন। হউ উবান থাকি একজন তা একটা 1000 টেকা দেও রে বা। দেও চাইন, এগুতা দেও। জলদি দিলাও। দেরায় নি? হে? কোন মেসাব অকল? কালাকুনা মাদ্রাসার মুহতামিম সাব। নারে তকবীর! কালাকুনা মাদ্রাসার মুহতামিম সাব আল্লাহর ওলি, নারে তকবীর! 9 নম্বর 1000 টেকা মুহতামিম সাব, নারে তকবীর! যা নাই, যে সাবে যাউক্কা গিয়া, মুহতামিম সাবরে দেও। জি? আপনে না কইলে হিনো কাম অই গেছে গিয়া। ইল্লা বিইজনিল্লাহ, ইল্লা বিইজনিল্লাহ। আচ্ছা, মুহতামিম সাব 1000, আমার 10,000ই কৌটা পুরা অই গেছে, আর লাগে না। নারে তকবীর! গোয়াইনঘাটি আল্লাহর ওলি, নারে তকবীর! আয় আল্লাহ! কালাকুনার মুহতামিম সাবে আনা কওয়ার আগেও আমি তকবীর দিলাইছি, দিলাইছইন, খুশ না বেজার? আর হউ যে হিরো হুন্ডা গোয়াইনঘাটি হুজুর, আত উঠাইলেও দোয়া কবুল, নানি? ইয়াদ রাখিও। কালাকুনাত 12 তারিখ হজরত গুনাগার আলী আহমদ আইবা, আপনারা যাইবা নি? আগর আগ কইরায় বাদে পয়সা নিতা নায়। পয়সা কড়ি লইয়া এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল প্রেম বাজারে থাকি, আশিক ছাড়া পুরুষ নারী হাবিয়া দুজখি। আয় আল্লাহ, তুমার এশকর, তুমার মারিফতর, তুমার মহব্বতর আর তুমার হবিবর আমরারে হামেশা খেলা খেলাইবার তৌফিক আতা ফরমাও, কও আমিন। ইখান মহিলা মাদ্রাসা, থুড়া সবর করো, ইখান মহিলা মাদ্রাসা নি? মহিলা মানা কিতা? বাংলাতে মহিলা কইতে ম শব্দ নায় নি? আরবিতে মা কইতে ম শব্দ নায় নি? পৃথিবীর যত বড় বড় নাম, মা, মহিলা, মাইক, মাদ্রাসা, মসজিদ, মিম্বর, মক্কা, মদিনা, যত বড় বড় নাম, থুড়া সবর করউক্কা, ইতার পয়লা মা শব্দ নায় নি, ম নায় নি? অউ মহিলা, অউ মা জাতির মাদ্রাসা। আত মাত্রর 10 সেকেন্ডে একটা কথা কইয়ার, হুনবা নি? ও মা অকল, আর ও বাপ অকল, যেরা ইখানর ব্যবস্থা দিতরা চলবার লাগি। রাইত হুততে সময় রে বা, আলী আহমদ নাও আইতো পারে, হায়াতে কুলাইলে হয়তো আইতাম পারি। রাইত হুততে 2 মিনিট, কয় মিনিট? আউযুবিল্লাহ, বিসমিল্লাহ পড়িয়া, আলহামদু তিনবার, কুলহু আল্লাহ তিনবার, আস্তাগফিরুল্লাহ তিনবার, দুরূদ শরীফ তিনবার, আমলটা করিও। অউ ভারতর অ্যান্টিবায়োটিক দিলাম, রব্বে কাবার কসম, জান্নাতুল মুআল্লার কসম, জান্নাতুল বাকির কসম, রব্বুল আল্লাহ তাবারাকা ওয়া তাআলা তান হাবিবরে মেরাজর রাইত নিয়া বড় বড় কিছু অফার দিছলা, তা থাকি অউ একটা যতটা আমল করউক্কা, হিটা আমি কইয়ার না, যার যেটা আমল আছে। হুতার আগে, ঘুমাইবার আগে, 1-1.5 মিনিট, 2 মিনিট যাইবো, আউযুবিল্লাহ, বিসমিল্লাহ পড়িয়া, আলহামদু তিনবার, কুলহু আল্লাহ তিনবার, দুরূদ শরীফ তিনবার, আস্তাগফিরুল্লাহ তিনবার পড়িয়া হুতিবা, जन्नत का टिकट कन्फर्म हो जाएगा। কউক্কা সুবহানাল্লাহ, কউক্কা আল্লাহুম্মা আমিন। ভাই, আমি তো 10 তুলিলাইছি, বাকি এখন অইলো গিয়া 10, 11, 12, 12 আল্লাহরে বেরো, আর যদি মারতে পারো 13 পাইবায় আরো। কউক্কা। মহিরুদ্দিন 1000 টাকা। মাশাআল্লাহ। নামও নাই, নাম নাই, নাম আল্লায় জানে। এই মাদ্রাসার আল্লাহর ওলি, আল্লাহ, إن من عباد الله من لو أقسم على الله, ইয়ে পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহিস সালাতু ওয়াস সালামর শক্ল সুরত, নিহাজে নবী, মিজাজে নবী, মর্দে মুজাহিদ, আল্লাহর ওলি, আল্লাহর ওলির কাহানি কইলে লম্বা অইযিবো। আমি আইজকে হাসলাম খাংলা খাইত বাইন কুচ্চুত করিয়া, অর্থাৎ মিস করতাম আছি। খাইল ডরাইছি রাইত। জিন্দা অলি, আর অউ অলির ইবনে অলি যে কইন, আলিম অকলর বান পাঞ্জাবির ইতা সারা এক, তালা কে লাড়ে রে চাবিয়ে মাটাইন। অনু কে কইলা, মেসাব অকলে দেইন না, এখন দেইন কইছলা, এইন খানো দেইন। ও এখন পাইলা নি, দিলা নি, খুশ নি? নারে তকবীর! আল্লাহ আপনে কবুল ফরমাও। নানু মিয়া সাহেব ফরগনা বাজার। অনু আছইন? জি না। ফরগনা বাজারর নানু মিয়া সাব। 13ত গেছে কিবা? বড় বেলাইনো গিয়া পড়ছে। 13, 12, 12 দি আল্লারে বেরো। সকল মানষে বরিবাইন খালে আরো বিলে। আল্লার অলি অকলে, আশিক অকলে বরিবাইন রাত্র নিশা খালে। সকল মানষে বরিবাইন জিরো টেপো দিয়া, আল্লার আশিক অকলে বরিবাইন তারার কলবের জিকির দিয়া, মোবাইল দিয়া নায়। মাত বুঝছো নি? কুনা করি মাত। রাইত সারা জগৎ ঘুমো, বেশ না 2টা মিনিট সময়, চউখ মুজিয়া মাত্র 2 মিনিট। অজু থাকউক চা না থাকউক, বিছনাত গেছইন গি, মা অকল অউক্কা আর বাপ অকল অউক্কা, কেউ যেলা বুঝ পায় না, মনে মনে নিরিবিলি লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। ও আমার মুসলমান অকল, আমার মা অকল, ভাই অকল, সারার পাও ধরি জন্নতর লালসে কইয়ার। আল্লার জাতর কসম, যে আল্লার জাতে আমারে বার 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 তান বাড়ি ঘরো নেইন, মদিনার জমিনো গেলে আমি দেওয়ানা অইযাই। আমি ভাত খাওয়ার কুনু খবর রাখি না, আমি আরামর কুনু খবর রাখি না। আমি গ্রুপ লিডার হিসাবে প্রায় 30-40 জন মানুষ আমার লগে থাকইন। আমার আল্লার জিম্মাত দিয়া কিলা দৌড়াই, কিলা হিনু থাকি, কিলা ঘুমাই, আমার আল্লায় জানইন। ও আল্লার কসম খাইয়া কইয়ার রে ভাই, আইজ থাকি আরম্ভ কর। মাত্র 2 মিনিট, কেউ মাতিও না রে বা, তুমি তাইন বড় বেয়াদব। ও শুনা, তুই শুনা, টঙ্ক আইছো। আমি কান্দিয়ার আল্লার গেছে, দেও তো ধরিয়া, মাথা টুকি নাই, এন্দা দিয়া নিয়া নিয়া। পেয়ারা হাজিরিন, আস্তাগফিরুল্লাহ, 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 ইন্নাল্লাহ। অত সুন্দর কথা, শয়তানে ইয়া তারে চক্রান্ত দে। মানে, ই কথা তাসার অইযিবো। হইতে কইতাম, লাস্টে বেটায় 2 ঘন্টা লেকচার দিয়ার বাদে কয়, "5 টেকা, 5 টেকা মলম বেচিয়া যায়।" আমি নি অখন আল্লাওয়ালা মলম দিলে ইয়ার। 2 মিনিট প্রত্যেক দিন ঘুমাইবার আগে অউ যে জিকিরটা পড়িলাম আর আমল যেগু কইলাম, করবা তো ইনশাআল্লাহ? বেশ না, 10-12 বার আল্লার অউ জিকিরটা করিও, আল্লার নামর বড়ি বাইও। আমি আপনারারে আবারও কইয়ার, ইনশাআল্লাহ ফোন করিও আর যোগাযোগ করিও, বলে, "হুজুর জি অয়, একদিনও মিস করছি না, দুনিয়ার যত পেরেশানি, ঘুমাইতে সময় অলা এক 10-12 বার আল্লার জিকির অগু যেগু আপনে হিকাইয়া দিছলা।" কুন জিকির? লা ইলাহা ইল্লাল্লাহ। আমার ভাই চাও, ইল্লাল্লাহুর চাবি দিয়া সাধন কুটা খুলিবায়, খুদার কিরণ বা খুদার তজল্লি তুমি সারা দুনিয়াতে দেখিবায়। অউ কেউরর ডিস্টার্ব অইতো না চাইও, কলে কলে আল্লায় হুনতা, আল্লারে হাজির নাজির মনো করিয়া 12 তসবি যেলা পীর অকলে, শেখ অকলে কইন, আমরা কই, আল্লাহু হাজিরি, আল্লাহু নাজিরি, অতা 12 তসবিত কইন না নি শেখ অকলে? আল্লাহু শাহিদি, আল্লাহু মাই, আল্লাহু হাজিরি, আল্লাহু নাজিরি। কইবা, "হুজুর, ইতা তো টান পারতাম নায় আরবি।" ইতা আপনে কওয়ার দরকার নাই। আপনে অউ 10-12 বারতা আল্লার অউ জিকিরটা পড়িও, প্রত্যেক দিন পড়িও, এক সপ্তাহ পড়ার বাদে পৃথিবীর কুনু দৌলত, কুনু নিয়ামতে আপনারে রাখতো পারতো নায়, বাধা দিতো নায়, আটকাইতো পারতো নায়, সামাল দিতো পারতো নায়। ই টাইম আওয়ার লগে লগে এমন এক মজা লাগবো, বেহুশ অইয়া আপনে হউ জাগার মধ্যে আপনার বিছনা যাইবায়, আর গিয়া খালি আল্লাওয়ালা বড়ি বাইবায়। আয় আল্লাহ, আমরারে তুমি তৌফিক দেও, কও, আল্লাহুম্মা আমিন। ইটা কে দিছে? আপনারা বেজার অইছইন নি এই কথাটা কওয়ায়? খুশ অইছইন না নি? আবার ঘুরাইয়া কইয়ার, নানু মিয়ায় দিছইন টেকা 1000 টকা। আমি সারার পাও ধরিয়ার মনো করো, সম্ভব নায় সারার গেছে গিয়া। আর নায় ধরলাম অনে। জন্নতর লালসে পাও ধরিয়ার, এর থাকি ছোট আর আছে নি? এর থাকি ছোট কথা আছে নি? ও আল্লাহ, তুমি সাক্ষী। আল্লাহ, আপনারে সাক্ষী রাখি, আপনার মুমিন মুসলমান যেরা এনা দেখি আপনারে মানরা। আর এই মাদ্রাসারে মায়া কররা, এই মাদ্রাসার কমিটির লগে জড়িত। আল্লাহ, এই মাদ্রাসারে চলবার লাগি নিজর পকেটর ধন দৌলত দিরা, তুমারে সাক্ষী রাখি কইয়ার, অউ দুইওটা আমল আল্লাহ, বাকি তো আর ইতা আছেউ। অউ দুইওটা যে এখানে শর্টকাট 2 মিনিট, 2 মিনিটর আমল কইছি, আল্লাহ আপনে তৌফিক এনায়ত করিও, কও আল্লাহুম্মা আমিন। ভাই, আমি আগে কুনাকুনি কইছি, আমারে মাফ করি দিও। আল্লাহ তাবারাকা ওয়া তাআলার মনশা যদি অয়, 12 তারিখ অনু যাইবা ইনশাআল্লাহ। অনু ওয়াজ নাই নি? কুন খানাকুলা মাদ্রাসার ওয়াজ, অখান মহিলা মাস্টারি না? জি, তালিমুল কোরআন মাদ্রাসার। মাদ্রাসা কমিটির সদস্য ইন্তেকাল করছেন মিসির উদ্দিন সাহেব, তান মেয়ে দিছেন। আয় আল্লাহ, মিসির উদ্দিন সাহেব সদস্য এই মাদ্রাসার, তান মেয়ে দিছইন, তান মনে হয় আব্বা নাই, নাই? মিসির উদ্দিন সাহেব নাই। আচ্ছা, নাই। ভাই, এখান কথা হুনউক্কা আমার। আল্লাহর ভাই সকরে বা। 1000, 1000 করি তো লইছি। গুজার। আমার ভাই অকল, বুজুর্গ অকল, ইনু সারায় 1000 দিয়া আল্লাহ, আল্লাহর রসুল আর মদিনার টাওয়ার খরিদ করলা, বাদ বাকি মানষে কিতা দুষ করলা? আমি কওয়ার লগে লগে দেরি করিও না, মাত্র চাইরজন নজওয়ান উঠো চাইন, অলা আত লইয়া, গামছা না, অলা আত লইয়া উঠুক যাইন বা চকি লইয়া। অউ যাইন যত পারইন, 10 টেকা, 100 টেকা, শরিক অই যাউকি, এখন মদিনাত খবর পৌঁছাইতাম। এই মুহূর্তে মদিনাত নাম, আমি মুসাফির নায়নি, আল্লায় দোয়া ঘুরাইয়া দিতো নায়। চাইরজন নওজোয়ান যাও রে বা, গামছা নিও না ভাই। হিন্দু ভাইয়ে 50টা টেকা দিছে। চাইরজন নওজোয়ান উঠো না রে বাবা, এই মাঝখান থাকি উঠো না। গামছা না, গামছা না, চকি লইয়া যাও, চকি লইয়া। মদিনাত এই মুহূর্তে আমি মুসাফির, খবরখান যাইতো গিয়া। ভাই, জলদি, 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 যাইন যত পারো দিলাও। ইনশাআল্লাহ কেউ মেহরুম থাকিও না। শফি আহমদর আম্মা, দাদা, দাদির মাগফিরাত। 50টা টেকা হিন্দু ভাইয়ে দিছে। ভাই, থুড়া উঠো না। জিকির করো, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ। ভাই, জলদি, জলদি, 1 মিনিটর ভিতরে কাম করো। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা, মতমি সাব, হুনি দেখো। আপনে হুনি দেখো। দেও রে বা ভাই, দেও, দেও, জিকির করো আর দেও। দোয়া লইয়া যাইও, যাইও না, তে আচ্ছা পয়সা না দিলেও যাইও না, পয়সা না দিলেও যাইও না ভাই। তখন জিকির করো বড় করি, লা ইলাহা। এক দৌড়ে দিবি, এক দৌড়ে। একজন মানুষ লগে দিবা। কে? মহিতুর রহমান সাবে 1000 টেকা দিছইন, কইলাম তো ভাই। আরো 500 পাঠাইছে, এরে, বেজার অইও না বুলে, নাম কইলা না। আল্লায় নাম জানইন না নি? বাস, অউ কথা সবর করো, জলদি লইয়া আইও। দুরূদ শরীফ পড়ো, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। আল্লাহ, আমরারে দুখ দিও না, শয়তানর হাওলা করিও না। আল্লায় দিতা নায়, আমরারে বেহেস্ত দিবা, কও আমিন। আইজকু একটা জিনিস আমি বুঝ পাইছি কম সময়র ভিতরে, ই মাদ্রাসা বেইন্তেহা কবুল। মাশাআল্লাহ, টেবুল ভরি গেছে রে বউ। ও দেখো ভাই, থো না, অনু থো না। না, হিবে হারাইও না, নারে তকবীর। মাশাআল্লাহ, আমার হিরো। অনু থো, নারে তকবীর। আয় আল্লাহ। ওগুন হরাইলো কে সারা, ওটা সারা। আল্লাহ। আটিয়া 12 আর বইয়া 13। বুঝছইন নি? ভাই, মোবাইলটা হরাও। 5 টেকা দুবাইর নি? আচ্ছা, শুক্রিয়া, কে দিছইন? লন্ডনি এগু দেশ না, লন্ডনি। তো? লন্ডনি এগু দিছে। আচ্ছা, হুনো। লন্ডনি নায় নি, লন্ডনি। বা আমেরিকান, ও খালি হেদিন একে দিলাইছে নকলি এগু দাও। আমি বলে বলছি হাছা, বাদে দেখি নকলি কাগজও রাখা। আচ্ছা ভাই, হুনো, মাত হুনো। মেঘর জড়ির কলে চান্দা দিছো না নি? ইতা আল্লায় দেখরা না নি? ও আল্লাহ, আমি মুসাফির গুনাগার আলী আহমদ, মদিনাত খবর পৌঁছাই দেও সারার ছবি সহ, কও আমিন। যাইন যত দিলা, ও দেখো, ও দেখো, টিল্লা বান্ধি নিছে, টিল্লা। মনো কররায় নি 10 টেকি, 20 টেকি, জি না, কিতা বে ইগু? ইগু কিতা? শ্রীলঙ্কার 50। ইতা হুদ্দা চলতো না, আন্দাজি। ইতা হুদ্দা। আমার মাত হুনো। ও ভাই চাও, ও ভাই চাও, মাদ্রাসাত যে পয়সা দিছো, ও ভাই চাও। এরে, ইতা ফিতনামি করিও না। ও দুইটা পয়সা একদম বেকার, আমি চ্যালেঞ্জ দিব। কুনু কামর নাই। না, না, কুনু কামর নাই। ভাই, আমার মাত হুনো, আমি এই বেটায় কইছিল তিনে তিনে কত অয়? কইতো না নি ছয় অয়। তিনে তিনে কত অয় বা ছয় না নি? ইগে উঠিয়া কয় ছয়খান রুটি অয়। কইলো রুটি কেনে? আমি আইছি মাদ্রাসার পেটর ভুক লইয়া, মাদ্রাসার দরকার। টেবুল ভরাই দিছো, আগে হাজার হাজার দিছো, 20,000, 30,000 আইছে। ও ইতা পয়সাত বরকত আছে, ইতা পয়সাত বরকত আছে, গনিয়া বাদে বাক্কা অইযিবো, ঠিক না বেঠিক? আয় আল্লাহ তাআলা, আপনার বন্দা অকলে হাজার হাজার তো দিছইন। আল্লাহ, বিদেশে প্রবাসে সারায় মিলিয়া মহিলা মাদ্রাসাত, আল্লাহ, অখানতা কাইল কিয়ামতর দিন ডাব্বা অইবো, নবীজি ড্রাইভার অইবা, দুনিয়ার যত মাদ্রাসা অতা ডাব্বা অইবো, বাইতুল্লাহ আর মদিনা অতা ইঞ্জিন অইবো। যত মানষে অখন দিলা, আগে দিছইন, হামেশা দিবা। সারা লাগি অউ ডাব্বাত বওয়াইয়া নবীজির লগে বেহেস্তো হাউজে কাউসারর পানি নসিব করিও, কও আমিন।